Hare Ram, Hare Ram, Hare Krishna, Krishna Krishna, Hare Ram, Hare Ram. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. నమ ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवे प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. नाना शास्त्र विचारणैक निपुणो सद्धर्म संस्थापकौ लोकानां हितकारिणौ त्रिभुवने मान्यौ शरण्याकरौ. राधा कृष्ण पदारविन्द भजनानन्देन मत्तालिकौ वन्दे रूप सनातनौ रघुयुगौ श्रीजीव गोपालकौ. श्री श्री गोस्वामी की जय. హరే కృష్ణ మాతాజీ ప్రభుజీ అందరికీ స్వాగతం. లెవెల్ 3 ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కులాయి వారి తరపు నుంచి మనం చూస్తున్నాము. అందులో లెవెల్ 3లో మనం ఉపదేశామృత చూస్తున్నాం. ఉపదేశామృతము ఇందులో కూడా మనం ఇప్పటివరకు 10 శ్లోకాలు అంటే 10 బిందువులు చూడడం జరిగింది. మొదటి బిందువులో చెప్పారు ఎలా అయితే మనము వాచోవేగాన్ని మనస క్రోధ జిహ్వ ఉదర ఉపస్థ వీటిని ఎలా వాటి యొక్క వేగాన్ని తగ్గించుకుంటే మనం ముందుకు వెళ్తాము, అలాగే ఎంతమంది శిష్యులైనా కూడా పొందవచ్చు అని. అలా భక్తి నశించడానికి 6, అలాగే భక్తి పెంపొందించుకోవడానికి ఒక 6 లక్షణాలు, అలాగే భక్తులతో మనం కలిసి సాంగత్యంలో ఉంటూ చేయవలసిన 6 పనుల గురించి చెప్పారు. తర్వాత మరి ఆ భక్తులు ఎవరు ఎలా ఉంటారనేది కనిష్ట మధ్యమ అలాగే ఉత్తమ ఇట్లా 3 దశల్లో ఉంటారనేది. అలాగే శుద్ధ భక్తులు అనేవాళ్ళు మనం చూడడానికి దేహపరంగా కొంత బాహ్యంగా చూస్తే వాళ్ళు జాతి లేకపోతే రంగు వీటన్నిటిని ఎట్లాగో ఉండొచ్చు. ఎలా మనం కనుక ఒక వానాకాలంలో వాన నీటు ఎలా అయితే వెళ్తూ ఉంటే అందులో బుడగలు వచ్చి లేకపోతే నురుగు వచ్చి లేకపోతే ఆ మట్టిని నేలనున్న దాన్ని బట్టి కొంత మురికిగా కనిపిస్తూ మనకి అనిపించవచ్చు, కానీ అది ఏమీ మారదనమాట. ఇది ఆ యొక్క గంగాజలం యొక్క పవిత్రత అనేది అది కూడా చూడడం జరిగింది.
అలాగే మనము తర్వాత ఆ, భగవంతుని యొక్క నామ గుణ రూప లీలలు వీటన్నిటి గురించి ఎలా తెలుసుకోవాలి, అలాగే భగవంతుడికి అతని యొక్క నామానికి ఎటువంటి భేదం లేదనేది చూసాము. తర్వాత వైకుంఠము దానికంటే మధుర, దానికంటే బృందావనం శ్రేష్టమైనది, ఆ బృందావనం కంటే కూడా గోవర్ధన గిరి శ్రేష్టమైనది, ఆ గోవర్ధన గిరి కంటే కూడా రాధాకుండం అనేది చాలా శ్రేష్టమైనది అనేది చూసాము. అలాగే ఆ యొక్క జ్ఞానము అంటే కర్ములు, అలాగే వికర్ములు కర్ములు వారికంటే జ్ఞానుల కంటే కూడా మళ్ళీ ఆ భక్తియుక్త సేవ చేస్తూ ఎవరైతే ఉన్నారో, అంటే ఒక విప్రలంబ సేవ, అది మనం గోపికల ఉదాహరణగా మనకి రూపగోస్వామి ఇచ్చారు. అలాగే దానికి మనకి ప్రభుపాదుల వారి యొక్క భాష్యాన్ని కూడా మనం చూడడం జరిగిందనమాట. తర్వాత ఈ ఏకాదశ బిందువులో ఏం చెప్తున్నారు అనేది ఈరోజు చూడడానికి ప్రయత్నం చేద్దాం. కృష్ణస్సోచ్చై ప్రణయవసతి ప్రేయసీభ్యోऽపి రాధా కుండం చాస్యా మునిభిరభితస్తాదృగేవ వ్యధాయి యత్ప్రేప్తైరప్యలమస్సులభం కిం పునర్భక్తిభాజాం తత్ప్రేమేదం సకృదపి సరస్నాతురావిష్కరోతి. కృష్ణస్యోచ్చై ప్రణయవసతి ప్రేయసీభ్యోऽపి రాధా కుండం ఛాస్యా మునిభిరభితస్తద్గురేవ వ్యధాయి యత్ప్రేప్తైరప్యలమసులభం కిం పునర్భక్తిభాజాం తత్ప్రేమేదం సకృదపి సరస్నాతురావిష్కరోతి. ఓకే, మీనింగ్స్ అనువాదం చెప్పడానికి ఎవరైనా హ్యాండ్ రైజ్ చేయవచ్చు. మాతాజీ, శైలజ మాతాజీ మీనింగ్స్ చెప్పండి. హరే కృష్ణ ప్రభుజీ. కృష్ణస్య భగవంతుడైన శ్రీకృష్ణుని యొక్క ఉచ్చైహి మిక్కిలి ఉన్నతమైన, ప్రణయ వసతి ప్రేమస్థానము, ప్రేయసీభ్య అపి ప్రియురాండ్లైన ఎంతో మంది గోపికల కంటే కూడా రాధా శ్రీమతి రాధారాణి, కుండము అస్యాహ ఆ రాధారాణి యొక్క, మునిభిహి మునుల చేత, అభితః అన్ని విధాల, తాదృక్ ఏవ అలాంటిదే అని, వ్యదాయి వర్ణింపబడింది, యత్ ఏది, ప్రేష్టైహి అపి మిక్కిలి ప్రగతి సాధించిన భక్తులకు కూడా, అలం తగినంత, అసులభం పొందుటకు కష్టమైనదై ఉండగా, కిం పునః వేరే చెప్పాలా, భక్తి బాజాం భక్తియుక్త సేవలో నెలకొనిన వారికి, తత్ప్రేమ దేవదేవుని పట్ల ప్రేమను, ఇదం సరహ ఈ సరస్సు, సకృత్ అపి ఒక్కసారైనా తనలో, స్నానం చేసిన వాడికి, ఆవిష్కరోతి ఉద్బోధిస్తుంది. హరే కృష్ణ ప్రభుజీ. చదవాలి ప్రభుజీది అనువాదం. మాతాజీ ఇంకొకరికి ఇద్దాం. మాతాజీ హరే కృష్ణ. హరే కృష్ణ, ధన్యవాదాలు. జ్యోత్స్నా మాతాజీ అనువాదం చదవండి. హరే కృష్ణ ప్రభుజీ. శ్రీకృష్ణుడు ఆదరించే ఆనందప్రదములైన వస్తువులన్నిటికంటే, వ్రజభూమిలోని ప్రేమపాత్రులైన గోపికలందరికంటే శ్రీమతి రాధారాణి ఆయన ప్రేమకు ఆటపట్టు. ఆమె దివ్యమైన కుండము కూడా సర్వవిధాల ఆమెతో సమానముగా శ్రీకృష్ణునికి ప్రియమైనదని మునుల చేత వర్ణించబడినది. ఆ రాధాకుండము మహాభక్తులకు కూడా దుర్లభమై ఉండగా, ఇక సామాన్య భక్తులకు దుర్లభమని వేరే చెప్పాలా? ఆ పవిత్ర జలాలలో ఒక్కసారి స్నానం చేస్తే చాలు, మానవునిలో శుద్ధమైన కృష్ణ భక్తి సంపూర్ణంగా ఉద్భవిస్తుంది. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఇక్కడ మనకి ముఖ్యంగా ఏం చెప్తున్నారు, శ్రీకృష్ణుడు ఆదరించే ఆనందప్రదములైన వస్తువులన్నింటికంటే కూడా, అంటే శ్రీకృష్ణుడు కొన్ని వస్తువులను ఆదరిస్తున్నాడు, వాటికంటే కూడా ఆ వ్రజభూమిలోని ఆ బృందావనంలోని ప్రేమపాత్రులైన గోపికలందరికంటే కూడా ఆ గోపికలలో శ్రీమతి రాధారాణియే ఆయన ప్రేమకు ఆటపట్టు. మరి ఆమె దివ్యమైన కుండము ఏదైతే ఉందో ఆ రాధాకుండం కూడా సర్వ విధాల ఆమెతో సమానంగా శ్రీకృష్ణునికి ప్రియమైనదని మునుల చేత వర్ణించబడినది. మరి ఆ రాధాకుండము మహాభక్తులకు కూడా దుర్లభమై ఉండగా, అంటే ఆ రాధాకుండంలో స్నానం చేయడం అవ్వచ్చు, దాని గురించి తెలుసుకోవడం అవ్వచ్చు, ఇదంతా కూడా మహాభక్తులకు కూడా దుర్లభమై ఉండగా, ఇక సామాన్య భక్తులకు దుర్లభమని వేరే చెప్పాలా?
ఆ పవిత్ర జలాల్లో ఒక్కసారి స్నానం చేస్తే చాలు మానవులో శుద్ధమైన కృష్ణ భక్తి సంపూర్ణంగా ఉద్భవిస్తుంది. ఓకే, సుప్రజా మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. వ్యాఖ్య: హరే రాధాకుండం అంతగా పవిత్రం కావడానికి కారణం ఏమిటి? అది శ్రీకృష్ణునికి అత్యంత ప్రేమపాత్రమైన శ్రీమతి రాధారాణికి చెంది ఉండడమే కారణం. గోపికలందరిలోకి శ్రీకృష్ణునికి ఆమె అత్యంత ప్రియమైనది. అట్లే ఆమె కుండం అయిన రాధాకుండం కూడా శ్రీకృష్ణునికి రాధారాణిలాగే ప్రియమైనదని మహామునులు వర్ణించారు. రాధాకుండం పట్ల మరియు శ్రీమతి రాధారాణి పట్ల శ్రీకృష్ణుని గల ప్రేమ అన్ని విధాల సమానమైనది. రాధాకుండం భక్తియుక్త సేవలో పూర్తిగా నెలకొనిన మహానీయులకు కూడా దుర్లభమనినచో వైదిక భక్తిని అభ్యసించే సామాన్య భక్తుల గురించి ఇక చెప్పేదేముంది. ధన్యవాదాలు మాతాజీ, హరే కృష్ణ. ధన్యవాదాలు గురువు అంటే గారు. మరి రాధాకుండం అనేది అంతగా పవిత్రం కావడానికి కారణం ఏంటి? ఎందుకు అంటే అది శ్రీకృష్ణుడికి అత్యంత ప్రేమపాత్రమైన శ్రీమతి రాధారాణికి చెందినది కావడం ముఖ్యమైన కారణం అన్నమాట. ముందుగా ఏంటి, శ్రీకృష్ణ భగవానుడికి శ్రీమతి రాధారాణి చాలా ప్రియమైనది. ఇప్పుడు ఆ భగవంతుడికి ఎవరైతే ప్రియమవుతారో ఆ ప్రియమైన వారికి ప్రియమైనది ఏదైతే ఉందో అది భగవంతుడికి ప్రియమైనది అనమాట. అర్థమైందా? అంటే మరి రాధారాణికి చాలా ప్రీతికరమైనది ఏంటి అంటే రాధాకుండం. అందుకే శ్రీకృష్ణ భగవానుడికి ప్రీతికరమైనది ఏంటి? రాధాకుండం. ఈ విధంగా చూస్తే భగవంతుడికి చాలా చాలా ఇష్టమైనది ఏంటి అంటే శ్యామకుండు కంటే కూడా ఆ రాధాకుండం అనేది చాలా చాలా ఇష్టము. అలాగే ఇంకా ఇక్కడ ఇదంతా కూడా ఎవరు వర్ణించారు? మహామునులు వర్ణించారు. ఎందుకంటే రాధాకుండం పట్ల శ్రీమతి రాధారాణి పట్ల శ్రీకృష్ణుడికి అన్ని విధాలా కూడా సమానమైన చాలా ప్రేమ అనేది ఉందన్నమాట. కాబట్టి ఈ రాధాకుండం భక్తియుక్త సేవలో పూర్తిగా నెలకొనిన మహనీయులకు కూడా దుర్లభము. ఎందుకు అంటే అక్కడికి అది దాంట్లో స్నానం ఆచరించడం అవ్వచ్చు, చాలా చాలా గొప్ప వాళ్ళకు కూడా దుర్లభము. అంటే చాలా ఈజీగా, అంత ఈజీగా అది దొరకదనమాట. మరి ఈ వైదీ భక్తిని అంటే వేదాల్లో ఏదైతే నిబంధనలు అన్నీ ఉన్నాయో వాటిని మనము చూసాం కదా, శ్రద్ధ, సాధు సంఘ, ఇట్లా అంటే ఇవంతా కూడా నియమాలు అనేవి ఉన్నాయి. మరి వాటిని అభ్యసించే వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళని ఏమంటున్నారు? సామాన్య భక్తులు అనమాట. మరి వీళ్ళకి ఇంకా ఆ రాధాకుండము అనేది, అందులో స్నానం చేయడం అనేది ఇంకా మనం చాలా చాలా దుర్లభమైనదని మనం అర్థం చేసుకోవచ్చు అనమాట. ఎందుకంటే మనకి వైదిక భక్తి అంటే ఏంటి? 16 మాలలు జపం చెప్పారు, 4 నియమాలు అనేది అభ్యసించమని చెప్పారు. భగవద్గీత, భాగవతము ఇటువంటి వాటిని శ్రవణం అంటే ప్రతిరోజు వింటూ ఉండాలని చెప్పారు. ఇవన్నీ మనం చేస్తూ ఉండొచ్చు, కానీ అందులో ఎంత శ్రద్ధ ఉంది, మనం ఎంత క్వాలిటీగా దాన్ని మనం చేయగలుగుతున్నాము. సపోజ్ జపం ఉంది, జపం మనం ఎంత క్వాలిటీగా చేయగలుగుతున్నాము. లేకపోతే శ్రవణము, ఒకసారి ఏంటంటే మొబైల్ మనం పెట్టేస్తూ ఉంటాం, అది మోగుతూ ఉంటుంది, మనం ఎక్కడో పనులు చేసుకుంటూ ఉండొచ్చు. కాబట్టి ఆ శ్రద్ధ అనేది ఉందా లేదా అనేది చూసుకోవాలి. అప్పుడు మనం వైదిక భక్తిలోకి వెళ్ళినట్లు. లేకపోతే ఏంటంటే మనం ఆ వైదిక భక్తిని కూడా చేయడానికి ప్రయత్నం చేస్తున్నట్లు అనమాట. అంటే ఆ వైదిక భక్తిని అభ్యసించడానికి ప్రయత్నం చేస్తున్నట్లు అనమాట. కాబట్టి మనం ఇంకా ఒక రకంగా చెప్పాలంటే ఆ ప్రయత్న దశలోనే ఉన్నాము. కొంతమంది అభ్యసించే దశలో ఉండొచ్చు. మరి అటువంటి వాళ్ళు ఏమంటున్నారు? సామాన్య భక్తులు అంటున్నారు. మరి వాళ్ళకి ఇంకా ఇది చాలా చాలా దుర్లభమైనదని ఇక్కడ చెప్తున్నారు. పద్మావతి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. శ్రీకృష్ణుని పట్ల శుద్ధ ప్రేమను ఇక్కడ పైన కొంచెం ఉంది మాతాజీ. భక్తులు రాధాకుండంలో ఒక్క నిమిషం. భక్తుడు రాధాకుండంలో ఒక్కసారి స్నానం చేసిన గోపికల లాగా శ్రీకృష్ణుని పట్ల శుద్ధ ప్రేమను పెంపొందించుకుంటాడు. రాధాకుండ తీరంలో నిత్యం నివసించలేకపోయినా సాధ్యమైనన్ని ఎక్కువ సార్లు ఆ కుండంలో స్నానమైన చేయాలని శ్రీల రూప గోస్వామి ఆదేశిస్తున్నారు. భక్తియుక్త సేవ నిర్వహణలో ఇది చాలా ముఖ్యమైన అంశము. ఈ సందర్భంలో ఒక్క నిమిషం మాతాజీ. ఓకే, ఏంటంటే భక్తుడు రాధాకుండంలో ఒక్కసారి స్నానం చేసిన గోపికలలాగా శ్రీకృష్ణుని పట్ల శుద్ధ ప్రేమను పెంపొందించుకుంటాడు. అందుకే ఇక్కడ ఏం చెప్తున్నారు? భక్తుడు అనమాట. అంటే ఆ భక్తి భావన ఎవరికైతే ఉందో వాళ్ళు. అందుకు
ఆ యొక్క ఆ, మనము అంత భక్తిలో లేము. అంటే మనం గోపికల యొక్క భావాన్ని కలిగి ఉన్నామా లేదా అనేది చూసుకోవాలి. ఏదో దిగాము, స్నానం చేసాము అన్నట్లుగా ఉండకూడదు అనమాట. ఎందుకంటే అది మహాభక్తులకే దుర్లభమైన చూసాము. మరి సామాన్యమైన వారికి ఇంకెలా ఉంటుంది? అంటే మనం చేసేది నార్మల్ స్నానం, నార్మల్గా స్నానం అనేది అలా అనుకుంటూ ఉంటాము. కానీ ఇక్కడ రాధాకుండంలో చేసేది నార్మల్ స్నానం కాదనమాట. అది శుద్ధ ప్రేమని పొందినప్పుడు దాన్ని ఆ గోపికల యొక్క భావాన్ని పెంపొందించుకుంటాము. తద్వారా మనం ఆ రాధాకుండ తీరంలో నిత్యం నివసించలేకపోయినా కూడా సాధ్యమైన ఎక్కువ సార్లు ఆ కుండంలో స్నానం చేయాలని ఎవరు చెప్తున్నారంటే మనకి శ్రీల రూప గోస్వామి ఆదేశిస్తున్నారు. కాబట్టి భక్తి యొక్క సేవా నిర్వహణలో ఇది చాలా ముఖ్యమైన అంశము. దీన్ని ఎవరు కూడా విస్మరించకూడదు. ఓకే, కంటిన్యూ చేయండి మాతాజీ. ఈ సందర్భంలో శ్రీల భక్తి వినోద ఠాకూరు శ్రీమతి రాధారాణి సకులులాగా అంతరంగ దాసి జనంలాగా మంజరులు భక్తియుక్త సేవను పెంపొందించుకున్న వారికి రాధాకుండం మిక్కిలి పవిత్రమైన ప్రదేశం అని తమ రచనలో తెలిపారు. ఓకే మాతాజీ. ఇక్కడ కూడా మనం చూస్తే అంటే మనలాంటి వాళ్ళకి ఏంటి ఆ నీటిలో దిగి స్నానం చేయడము, ఏదో అక్కడికి మనం వెళ్ళామనుకోండి ఎలా ఉంటుందంటే మురికి పట్టినట్లుగా, నాచున్నట్లుగా, లేకపోతే ఆ నీటిలో నురగొన్నట్లుగా మనం చూసాం కదా, అట్లా ఉంటుందన్నమాట. అప్పుడు మనం ఈ నీళ్ళ చాలా పవిత్రం అని చెప్పారు ఇట్లా మనకి అనిపించవచ్చు. దాంట్లో మనకి స్నానం చేయాలంటే సిద్ధంగా మనం లేకపోవచ్చు. కానీ అదంతా ఏంటి భౌతికంగా చూసే వాళ్ళకి. మనం చూసాం కదా 6వ బిందువులో గంగాంబసాం నఖలు బుద్బుద తేన పంకైర్ అంటే ఆ యొక్క గంగ ఆ జలం ఎలా ఉంటుంది, ఒక్కొక్కసారి నురగ లేకపోతే మురికి ఇలా ఉండొచ్చు. బ్రహ్మద్రవత్వం గచ్చతి నీరధర్మై అంటారు. అంటే అది చాలా పవిత్రమైనదే ఆ గంగా జలం అనేది. ఏదో అప్పుడప్పుడు మనకి చూడడానికి భౌతికంగా చూడడానికి అలా కనిపించవచ్చు అనమాట. అందుకే మనం కూడా ఏంటి ఆ రాధాకుండం అనే దాన్ని భౌతికంగా చూడకూడదు. అంటే కొంతమంది మనం భౌతికంగా ఎంత దాన్ని ఆలోచిస్తూ ఉంటే సపోజ్ ఆ నీటిని కొంతమంది ఏంటంటే చాలా సిద్ధ పురుషులు ఉంటారు, లేకపోతే ఆధ్యాత్మికంగా చాలా గొప్ప భక్తులు అనే వాళ్ళు ఏంటి వాటిని ఆచమనంలాగా స్వీకరిస్తూ ఉంటారు అనమాట. కానీ భౌతికంగా చూసే వాళ్ళకి ఈ నీరేంటి ఇంత మురికిగా ఉంది అనిపిస్తూ ఉంటుంది. కాబట్టి మనము అన్ని విషయాలను కూడా భౌతికంగా చూడకూడదు. అన్ని విషయాలని మనము ఆధ్యాత్మిక కోణంలో ఎలా అయితే వాటిని చూడాలో ఆ విధంగానే మనకి రూప గోస్వామి అలాగే మనకి ముందున్న ఆధ్యాత్మిక ఆచార్యులు దాన్ని ఎలా అయితే మనకి ఉపదేశించారో అలాగే అటువంటి అంశాలని చూడాలని ఇక్కడ చెప్తున్నారు అనమాట. ఓకే మాత్రం కంటిన్యూ చేయండి. తమ సిద్ధి దేహాలను పొంది దివ్యలోకమైన గోలోక వృందావనానికి తిరిగి చేరుకొనుటకు ఉత్సాహపడే జీవులు రాధాకుండం దగ్గర నివసించి శ్రీమతి రాధారాణి యొక్క అంతరంగ దాసిల ఆశ్రయాన్ని పొంది వారి నిర్దేశాలను అనుసరించి వారి సేవలో నిత్యం నెలకొని ఉండాలి. శ్రీ చైతన్య ఇక్కడ ఏంటంటే మనం చూసాము మంజరీలు అని. ఇప్పుడు శ్రీకృష్ణుడికి అలాగే శ్రీమతి రాధారాణికి అష్టసఖులు ఉన్నారు, సేవలు చేస్తారని మనం మొదటి ఇంట్రడక్షన్లో చెప్పుకున్నాం. తర్వాత వాళ్ళకి ఎవరు ఉంటారు మళ్ళీ సేవకులుగా? మంజరీలు ఉంటారు. ఇట్లా అంటే వాళ్ళు సిద్ధ దేహాలు అనమాట వాళ్ళందరికీ కూడా. అంటే వాళ్ళవి భౌతిక దేహాలు కాదు, ఇందా చెప్పుకున్నాం కదా. ఇప్పుడు ఆ రాధాకుండం అనేది కూడా భౌతికమైన కుండం కాదు, అది ఆధ్యాత్మికమైనది. అలాగే ఇక్కడ కూడా వీళ్ళేంటి దివ్యలోకమైన గోలోక బృందావనానికి తిరిగి చేరుకుంటకు ఉత్సాహపడే జీవులు రాధాకుండం దగ్గర నివసించి. అంటే వీళ్ళు కూడా ఏంటి మంజరీలు అందరూ కూడా వాళ్ళు ఆల్రెడీ గోలోక బృందావనంలో ఉంటారు. అందుకే ఏమంటారంటే ఒక్కసారి ఇప్పుడు సిద్ధులు పొందిన వాళ్ళు ఒకేసారి 7 ప్రదేశాల్లో కూడా ఉంటూ ఉంటారు మంజరీలు. వీళ్ళు కూడా అన్ని భగవంతుడు ఏవైతే లీలలు చేస్తూ ఉంటారో ఒక చోట జరుగుతున్న లీలలో కూడా ఉంటారు, అలాగే ఇంకో చోట జరుగుతున్న లీలలో కూడా ఉంటూ ఉంటారు అనమాట. అలాగే రాధాదేవికి ఉన్న అష్టసఖులు వీళ్ళందరూ కూడా. కానీ మనం కూడా ఈ అంతరంగ దాసీల ఆశ్రయాన్ని పొంది వారి నిర్దేశాన్ని అనుసరించి ఈ అంతరంగిక దాసీల ఆశ్రయం అంటే ఎవరైతే మంజరీలు ఈ గోస్వాములు వీళ్ళందరూ ఉన్నారో వారి యొక్క ఆశ్రయాన్ని అంటే వాళ్ళు మనం ఆశ్రయించాలి. వాళ్ళు ఏవైతే మనకి నిర్దేశాలు ఇచ్చారో వాటిని మనం చేయడానికి, వాటిని మనం ఫాలో అవ్వడానికి ప్రయత్నం అనేది చేయాలి. అలా చేస్తూ ఉంటే మనము నిత్యం కూడా సేవలో ఉండాలి. అంటే మనం ఏంటంటే కొంతసేపు చేస్తాము, ఏదో ఒకటి భగవంతుకు సంబంధించిన సేవ చేస్తాము, తర్వాత ఇంకా ప్రసాదం ప్రసాదం తినేసాము ఇంకా వెళ్ళిపోవాలి, లేకపోతే ఇట్లా ఉంటుందన్నమాట.
మనకి చాలా పనులు ఉంటాయి భౌతికంగా, వాటి గురించే ఆలోచిస్తూ ఉంటాము. కానీ ఇక్కడ వీళ్ళందరూ మనకి ఏం చెప్తున్నారు, అంతా కూడా నిత్యము కూడా సేవలు నెలకొని ఉండాలి. నిత్యము అంటే ఎల్లప్పుడూ కూడా, అంటే సేవోన్ముఖేహి జిహ్వాదవ్ అంటే మనం నాలుగుతో చేసేది అవ్వచ్చు. అలాగే అనన్యాస్ చింతయంతో మాం, భగవంతుడే చెప్పారు ఎల్లప్పుడూ కూడా నా యొక్క చింతనలో మచ్చిత్త మద్గత ప్రాణ అని చెప్పారు. వారి యొక్క భక్తులు ఎలా ఉంటారనేది కూడా మనం భగవద్గీతలో చూసాము. వాళ్ళు ఎలా ఉంటారు, మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం, ఒకరికొకరు చర్చించుకుంటూ ఉంటారు. అంటే భగవంతుని యొక్క సేవ ఎలా చేయాలి, భగవంతుని యొక్క లీలలు ఏంటి అనేది చర్చించుకుంటూ ఉంటారు. అంటే వాళ్ళు ఎప్పుడు ఏదో ఒక సేవలో ఉంటారు. సరే కొంచెం ఖాళీ దొరికితే వాళ్ళు భగవంతుని యొక్క లీలను చర్చించుకునే సేవలో ఉంటారు అనమాట. ఇట్లా మచ్చిత మద్గత ప్రాణ బోధయంత పరస్పరం కథయంతశ్చ మాం నిత్యం. వాళ్ళు ఏంటి ఎల్లప్పుడు కూడా నా గురించే వాళ్ళు చర్చించుకుంటూ ఉంటారు. కథలు, నా గురించి కథలు చెప్పుకుంటూ ఉంటారు. తుష్యంతిచ రమంతిచ, వాళ్ళు అందులోనే రమిస్తూ ఉంటారు, చాలా ఆనందాన్ని తుష్యంతి పొందుతూ ఉంటారు అని ఇక్కడ మనం చూడొచ్చు అనమాట. కాబట్టి నిత్యము కూడా సేవలో నెలకొని ఉండాలి. అలాగే గోస్వాములు ఏదైతే మనకి ఇచ్చారో వారి యొక్క ఆదేశాలని, అటువంటి మార్గాన్ని మనం వారి యొక్క అడుగుజాడల్లో మనం నడవాలి. అందుకే రాగానుగా అని నేను ఒక పదాన్ని చూడడం జరిగిందనమాట. ఓకే మాతాజీ, కంటిన్యూ చేయండి. శ్రీ చైతన్య మహాప్రభు. శ్రీ చైతన్య మహాప్రభు రక్షణలో భక్తియుక్త సేవలు నెలకొని ఉండే వారి సర్వోన్నత పద్ధతి ఇది. ఈ సందర్భంలో భక్తి సిద్ధాంత సరస్వతి ఠాకూరు, నారద సనకుల వంటి మహర్షులు మహాభక్తులకు కూడా రాధాకుండంకు వచ్చి స్నానం చేసే అవకాశం లభింపదు. అలాంటప్పుడు సామాన్య భక్తుల గురించి వేరే చెప్పేదేముంది అని వారు రచనలో తెలిపారు. ఇక్కడ భక్తి సిద్ధాంత సరస్వతి ఠాకూర్లు వారు ఎవరు? అభయచరణ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారి యొక్క భక్తి సిద్ధాంత సరస్వతి గురువు గారు అనమాట. ఈయన ఇందాక మనకి చూసాం కదా, ఇక్కడ భక్తి వినోద ఠాకూర్ల వారి పేరు వచ్చింది కదా. ఇక్కడ చూడండి, శ్రీల భక్తి వినోద ఠాకూర్ల వారు అనమాట. ఈయన ఎవరు అంటే భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారి యొక్క తండ్రి. అలాగే భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారి యొక్క ఆయన తండ్రి గారు ఆ టైంలోనే జడ్జిగా ఉండేవాడు అనమాట. కానీ ఎన్నో ఎన్నో రచనలు, ఎన్నో ఎన్నో మనకి గీతాలు అనేవి రాయడం జరిగింది. కృష్ణ చైతన్యంలో ఉండే వాళ్ళ కోసం ఆయన చాలా చాలా రచనలు, అంటే కొన్ని పాటలు కూడా రాయడం జరిగింది అనమాట. కాబట్టి ఇక్కడ మనం ఏం చేస్తున్నాము, మనం చేసేదంతా గొప్ప స్నానం కాదు, అది భౌతికంగా చూస్తే. కాబట్టి మనం ఎలా ఉండాలి, ఒక్క నిమిషం. హరే కృష్ణ. సారీ మాతాజీ, హరే కృష్ణ. కాబట్టి మనం చేసేదంతా కూడా ఏంటంటే గొప్ప గొప్ప ఉన్నతమైన స్నానం కాదు, అది భౌతికంగా చూస్తున్నంత వరకు. కాబట్టి ఇంకెక్కడ ఏం చెప్తున్నారు, నారదుల వారు, అలాగే సనందాదుల వారు, ఇటువంటి వారు అటువంటి స్నానాలే ఎలా ఆ యొక్క మహాభక్తులు అన్నమాట వాళ్ళందరూ కూడా అటువంటి వారే ఇటువంటి గొప్ప స్నానం చేయడానికి అర్హులు కాదు అన్నట్లుగా చెప్తుంటే, మరి సామాన్యమైన వారి గురించి మనం ఇంకా వేరే చెప్పాలా అన్నట్లుగా ఇక్కడ చూస్తున్నాం. నారద సనకుల వంటి మహర్షులు మహాభక్తులకు కూడా రాధాకుండంకు వచ్చి స్నానం చేసే అవకాశం లభించదు. అలాంటప్పుడు సామాన్య భక్తుల గురించి వేరే చెప్పేదేముంది అని వాళ్ళ యొక్క రచనలు తెలిపారు. ఎవరు? భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారు. ఓకే, కంటిన్యూ చేయండి మాతాజీ. అదృష్టవశాత్తు ఎవరైనా రాధాకుండంకు వచ్చి అక్కడ స్నానం చేసే అవకాశాన్ని ఒక్కసారి పొందినా గోపికలలాగే వారు కూడా శ్రీకృష్ణుని పట్ల ప్రేమయుక్త సేవను వృద్ధి చేసుకోగలరు. కనుక భక్తులు రాధాకుండ తీరంలో నివసిస్తూ భగవంతుని ప్రేమయుక్త సేవలో నెలకొని ఉండాలని ఆదేశింపబడింది.
భక్తుడు భౌతిక భావాలన్నింటినీ విడిచి రాధారాణి ఆమె చెలికెత్తెలైన గోపికలను ఆశ్రయించి రాధాకుండంలో యథావిధిగా స్నానం చేయాలి. ఎవరైనాను ఈ విధంగా తమ జీవిత కాలంలో భక్తియుక్త సేవలో నిత్యం నెలకొని ఉండినచో దేహాన్ని విడిచిపెట్టిన తర్వాత ఈ జీవిత కాలంలో రాధాకుండ తీరంలో తాను ధ్యానించినట్లు శ్రీమతి రాధారాణిని సేవించుటకు భగవంతుని ధామానికి తిరిగి వెళతారు. చదవాలి ప్రభుజీ. కంటిన్యూ చేశారు. రాధాకుండ తీరంలో నివసించడము, నిత్యం అందులో స్నానం చేయటం వంటివి భక్తియుక్త సేవ పరిపూర్ణత్వాన్ని సూచిస్తుందనేది ఈ శ్లోక పరమార్థం. గొప్ప యోగులు మరియు నారదుని వంటి మహాభక్తులకు భక్తులకు కూడా అది గొప్ప దుర్లభమైన స్థితి. ఈ విధంగా రాధాకుండపు వైభవానికి హద్దులు లేవు. రాధాకుండమును సేవించటచే భక్తుడు గోపికల శాశ్వత నిర్దేశాలను అనుసరించి శ్రీమతి రాధారాణికి సేవకుడయ్యే అవకాశాన్ని పొందగలుగును. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ ప్రభుజీ. కాబట్టి ఇది నారదులు అలాగే సనకులు ఇటువంటి మహాభక్తులకే అది చాలా దుర్లభము అంటే మరి సామాన్య భక్తులకి అది ఇంకెంత కష్టతరమో కదా. అందుకు ఇప్పుడు ఏం చెప్తున్నారు, భక్తుడు భౌతిక భావాలన్నింటినీ విడిచిపెట్టి రాధారాణిని ఆమె చెలికత్తెలైన గోపికలను ఆశ్రయించాలి. అప్పుడేంటి, రాధాకుండంలో యథావిధిగా స్నానం చేయగలుగుతారు. అలా కాకుండా మనం కనుక భౌతికంగా వాటిని చూస్తే ఇక్కడ ఉన్న ఈ మహత్యం అనేది మనకి ఎవరికి కూడా అర్థం కాదనమాట. కాబట్టి మన యొక్క జీవితకాలంలో భక్తియుక్త సేవలో నిత్యం నెలకొని ఉండినచో దేహాన్ని విడిచిపెట్టిన తర్వాత ఈ జీవితకాలంలో రాధాకుండ తీరంలో మనం ఏదైతే ధ్యానిస్తూ ఉన్నామంటే ఎల్లప్పుడూ కూడా ఆ రాధాకుండంలో స్నానం చేయాలని మనం అనుకుంటూ ఉన్నామో అటువంటి ధామానికి మనం తిరిగి వెళ్తాము ఆ యొక్క రాధారాణిని సేవించుటకు. మరి రాధాకుండ తీరంలో నివసించడం కానీ నిత్యం అందులో స్నానం చేయడం వంటివి ఏమని చెప్తున్నారు ఇక్కడ, గొప్ప భక్తియుక్త సేవ అనేది చెప్తున్నారనమాట. ఆ యొక్క భక్తియుక్త సేవని పరిపూర్ణత్వం చేస్తుంది అనేది. అంటే అక్కడ ఏదో మనం ఒక ఫ్లాట్ కొనుక్కుని అక్కడ ఉందాము, లేకపోతే రోజు వెళ్ళిపోయి అక్కడ బృందావనంలో ఉంటూ మనము నిత్యం అందులో కూడా స్నానం చేసేయవచ్చు, ఇట్లా కాదనమాట. అంటే మనకి ఆ భావము, అది ఆ సహజంగా ఉన్న మన భావము అది రావాలి. అంతేగాని ఏదో ఇక్కడ ఉపదేశామృతంలో చెప్పారు కాబట్టి వెళ్ళిపోయి అందులో మనం స్నానం చేసేద్దాము, ఇట్లా కాదనమాట. కాబట్టి మనం దానికి ఏం చేయాలి, వైదీ భక్తి, దాన్ని మనం పాటిస్తూ మెల్లమెల్లగా ఆ క్రమంగా ఉన్నతమైన ఏదైతే భక్తి యుక్త సేవ అనేది ఉందో అందులోకి మనం వెళ్ళడానికి ప్రయత్నం చేయాలన్నమాట. ముఖ్యంగా ఈ శ్లోకంలో ఉన్న పరమార్థం అదే. అంటే ఇదంతా కూడా చాలా కష్టమైందా మరి అంటే ఇక్కడ ఈ వివరిస్తున్న దాన్ని బట్టి చూస్తే అసలు మనకు అర్హత లేదు కదా మరి అక్కడికి వెళ్ళడానికి, లేకపోతే అందులో స్నానం చేయడానికి. అంటే మనకి ఆ అర్హత అనేది లేకపోతే ఉపదేశామృతం అనే ఈ యొక్క గ్రంథంలో రూపగోస్వామి చెప్పరు, చైతన్య మహాప్రభు ఆయనకి ఉపదేశించారనమాట. కాబట్టి ఇది సాధ్యమే. కానీ మనం ఎప్పుడైతే ఆ రాగానుగా మనం ఎప్పుడైతే ఆ శుద్ధ భక్తుల యొక్క అనుగులము అంటే వారిని అనుసరిస్తామో అప్పుడు పరిపూర్ణత్వాన్ని సాధించగలుగుతాము. అప్పుడు మనం ఈ రాధాకుండంను సేవించగలుగుతాము. ఆ యొక్క గోపికల శాశ్వత నిర్దేశాలను అనుసరించగలిగితే మనము శ్రీమతి రాధారాణికి సేవకుడయ్యే అవకాశాన్ని పొందగలుగుతాము అని ఇక్కడ చెప్తున్నారు అన్నమాట. కాబట్టి ఈ 11 బిందువులు ఒక 11 మెట్లలాగా మనకి మార్గనిర్దేశాలను అనేవి ఇస్తూ ఉన్నాయి. కాబట్టి మనం ఆ ఆచార్యులు ఎవరైతే ఇచ్చారో వాటిని అనుసరించడానికి, ఆ మార్గంలో మనం ముందుకు వెళ్ళడానికి ప్రయత్నం చేయగలిగితే కనుక మనం కూడా ఆ స్థాయికి చేరుకోవచ్చు అనేది చెప్తున్నారు. ఓకే, నెక్స్ట్ నాగరత్న మాతాజీ, పరమ పూజ్య శ్రీమత్ ఏసి భక్తివేదాంత స్వామి ప్రభుపాదుల వారి యొక్క పరిచయం, ఈ గ్రంథంలో కొంత పరిచయం అనేది ఇచ్చారు. ఈ ఒక 2-3 పారాగ్రాఫ్లు ఉన్నాయి, ఇవి కూడా చూసి మనము ఏం చేద్దాము. ఓకే, నాగరత్న మాతాజీ ఈ పారాగ్రాఫ్ చదవండి. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. పరమ పూజ్య శ్రీమత్ ఏసి భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు భారతదేశంలోని కలకత్తా నగరంలోని 1896వ సంవత్సరంలో జన్మించారు. వారు తమ ఆధ్యాత్మిక ఆచార్యులైన శ్రీల భక్తి సిద్ధాంత సరస్వతి గోస్వామి వారిని కలకత్తాలో 1922వ సంవత్సరంలో మొదటిసారి కలుసుకున్నారు. శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారు
ప్రముఖ వైదిక విద్వాంసులు. 64 గౌడీయ మఠాలను అంటే వైదిక సంస్థలను స్థాపించారు. వారు విద్యా సంపన్నులు. యువకులైన ప్రభుపాదుల వారిని చూచి ఎంతో సంతోషించి వైదిక విజ్ఞానాన్ని బోధించడానికి తమ జీవితాన్ని అంకితము చేయమని ఉపదేశించారు. ఆనాటి నుండి శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాగూర్ వారికి శిష్యులై 11 సంవత్సరాల తర్వాత యథావిధిగా దీక్షను తీసుకున్నారు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఇది అందరికీ అర్థమయ్యే ఉంటుంది. కోల్కతా నగరంలో ఆయన జన్మించడం జరిగింది. ప్రభుపాదుల వారు ఆయన యొక్క పేరు ఏంటంటే ఏసీ అంటే అభయ చరణ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు. తర్వాత వారి యొక్క ఆచార్యులు ఎవరు? ఆధ్యాత్మిక ఆచార్యులైన శ్రీ భక్తి సిద్ధాంత సరస్వతి గోస్వామి వారిని 1922లో కలుసుకున్నారు. ఆయన ఎవరు అంటే 64 గౌడీయ మఠాలను స్థాపించారు. ఈ వైదిక సంస్థలు అని చెప్తారనమాట. అన్నిటినీ కూడా ఆయన స్థాపించడం జరిగింది. అందుకే ఆయన్ని లయన్ గురు అంటే సింహ గురు. ఆయన ఏం చెప్పినా కూడా చాలా గంభీరంగా, అంటే ఇది చెయ్యాలి అంటే ఇది చెయ్యాలి అంతే, అట్లా చక్కగా చాలా గంభీరంగా చెప్తారనమాట. అలాగే వాళ్ళు విద్యా సంపన్నులు. యువకులైన ఈ ప్రభుపాదుల వారిని చూసి ఎంతో సంతోషిస్తారు. ఎందుకంటే విద్యా సంపన్నులు అంటే ఆంగ్లంలో చాలా గొప్పగా మాట్లాడుతున్నారు కాబట్టి ఈ వైదిక విజ్ఞానాన్ని బోధించడానికి తమ జీవితాన్ని, మీ యొక్క జీవితాన్ని అంకితం చేయండి అని ఉపదేశిస్తారనమాట శిష్యుడికి. తర్వాత ఆయన 11 సంవత్సరాల తర్వాత ఆయన దగ్గర దీక్ష తీసుకున్నారు. ఓకే, లావణ్య కుమార్ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. మొదటి సమావేశంలోనే శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాగూర్ గారు ఆంగ్ల భాష ద్వారా వైదిక విజ్ఞానాన్ని ప్రచారం చేయమని శ్రీల ప్రభుపాదుల వారిని కోరారు. తరువాతి సంవత్సరంలో శ్రీల ప్రభుపాదుల వారు భగవద్గీతకు భాష్యం రాసి గౌడీయ మఠ కార్యక్రమాలకు తోడ్పడ్డారు. 1944లో బ్యాక్ టు గాడ్ హెడ్ భగవద్ దర్శనం అనే ఆంగ్ల పక్ష పత్రికను స్థాపించారు. అది ఇప్పుడు పాశ్చాత్య దేశాలలో వారి శిష్యుల చేత 30 కంటే ఎక్కువ భాషల్లో కొనసాగించబడుతూ ఉంది. శ్రీల ప్రభుపాదుల వారి భక్తి విజ్ఞానాన్ని గురించి 1947లో గౌడీయ వైష్ణవ సంఘం వారికి భక్తి వేదాంత బిరుదును ఇచ్చి గౌరవించింది. 1950లో 54 సంవత్సరాల వయసులో ప్రభుపాదుల వారు వైవాహిక జీవితాన్ని విడిచిపెట్టి ఎక్కువ కాలం గ్రంథాలను చదవటానికి, వ్రాయటానికి వినియోగించసాగారు. తరువాత వారు బృందావనానికి వెళ్లి అక్కడ మధ్యయుగంలో చరిత్ర ప్రసిద్ధికెక్కిన శ్రీ రాధా దామోదర మందిరంలో అది నిరాడంబరంగా జీవితమును గడిపారు. అక్కడే వారు చాలా సంవత్సరాల పాటు ఉండి ఎంతో విద్యా వ్యాసంగం చేసి అనేక గ్రంథాలను రచించారు. 1959లో సన్యాసాశ్రమాన్ని స్వీకరించారు. తమ జీవిత ముఖ్య రచన అయిన శ్రీమద్ భాగవతంలోనే 18,000 శ్లోకాలను, అనువాదము, వ్యాఖ్యానాలతో కూడిన అనేక సంపుటాలను రచనను ప్రారంభించారు. గ్రహాంతర సులభయానం అనే మరో గ్రంథాన్ని కూడా రచించారు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరి బోల్. కాబట్టి మనం చూస్తే ఆయన ఈ యొక్క గౌడీయ వైష్ణవ సంఘం వారికి భక్తి వేదాంత బిరుదును కూడా ఇచ్చి గౌరవించింది అనమాట ప్రభుపాదుల వారికి. 54 సంవత్సరాల వయసులో ప్రభుపాదుల వారు వైవాహిక జీవితాన్ని విడిచిపెట్టి ఎక్కువ కాలం గ్రంథాలను చదవడానికి, వ్రాయడానికి వినియోగించారు. అలాగే శ్రీమద్ భాగవతం 18,000 శ్లోకాలకు ఆయన అనువాదం కూడా రచించారనమాట. ఇంకెవరైనా ఉన్నారా చదవడానికి? హ్యాండ్ రైజ్ చేయండి చదవాలనుకునేవాడు. ఓకే, అప్పుడు నేను చదువుతాను. శ్రీమద్ భాగవతము 3 సంపుటాలుగా ఓకే ప్రభు. శ్రీమద్ భాగవతము 3 శ్రీమద్ భాగవతము 3 సంపుటాలుగా ప్రచురించాక ప్రభుపాదుల వారు తమ ఆధ్యాత్మికాచారుల కోరిక నెరవేర్చడానికి 1965లో అమెరికా సంయుక్త రాష్ట్రాలకు వెళ్ళారు. అప్పటి నుండి వారు భారతీయ వేదాంత గ్రంథాలపై ప్రామాణికమైన వ్యాఖ్యానాలు, భాషాంతరీకరణాలు, సంగ్రహణ వ్యాఖ్యలు 70 సంపుటాలకు పైగా రచించారు. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. ఓకే, పద్మజ మాతాజీ నెక్స్ట్ చదవండి. కాబట్టి శ్రీమద్ భాగవతాన్ని 3 సంపుటాలుగా ప్రచురించారు ప్రభుపాదుల వారు. తర్వాత అమెరికా సంయుక్త రాష్ట్రాలకి, మొదటిగా ఆయన న్యూయార్క్ నగరానికి వెళ్తారనమాట. ఇట్లా కొన్ని
వ్యాఖ్యానాలు, భాషాంతరీకరణాలు, అలాగే సంగ్రహ వ్యాఖ్యలు 70 సంపుటాలకు పైగా రచించడం. అంటే చాలా ఆధ్యాత్మిక గ్రంథాలను ఆయన రచిస్తూనే ఉన్నారనమాట. ఓకే, కంటిన్యూ చేయండి. 1945లో మొట్టమొదటిసారిగా ఒక వాణిజ్య నౌకలో న్యూయార్క్ నగరానికి వెళ్ళినప్పుడు వారి దగ్గర ఒక పైసా కూడా లేదు. తరువాత ఒక సంవత్సరానికి అంటే 1966 జూలైలో వారు అతి కష్టం మీద అంతర్జాతీయ కృష్ణ చైతన్య ఇస్కాన్ స్థాపించగలిగారు. 10 సంవత్సరాలలో ఆ సమాజం బాగా చెంది ప్రపంచమంతటా వ్యాపించసాగింది. పాఠశాలలు, మందిరాలను, ఆశ్రమాలు మొదలైన వాటిని నెలకొల్పసాగింది. 1968లో శ్రీల ప్రభువుల వారు హరే కృష్ణ. కాబట్టి ఆయన ఒక్క సంవత్సరంలోనే మనం చూస్తే 1965లో వెళ్ళారు. అలాగే 1966లో అతి కష్టం మీద అంతర్జాతీయ కృష్ణ సంఘాన్ని, చైతన్య సంఘాన్ని, ఇస్కాన్ అనే దాన్ని స్థాపించగలిగారు అనమాట. తర్వాత 10 సంవత్సరాల్లోనే అది బాగా అభివృద్ధి చెందింది. తర్వాత పాఠశాలలు, మందిరాలు, ఆశ్రమాలు మొదలైన వాటిలన్నింటినీ కూడా నెలకొల్పింది అనమాట. పార్వతీ మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. 1968లో శ్రీల ప్రభుపాదుల వారు న్యూ వర్జీనియాలోని కొండలపైన ఆధ్యాత్మిక సమాజాన్ని స్థాపించి దానికి నూతన బృందావనం అని పేరును పెట్టారు. అక్కడే ఒక వైదిక పాఠశాలను నెలకొల్పి పాశ్చాత్య దేశాలకు సైతం వైదిక గురుకుల విద్యా విధానాన్ని అందుబాటులోకి తెచ్చారు. ఆ నూతన బృందావనం ఇప్పుడు 1000 ఎకరాలకు పైగా వైశాల్యం గల ప్రదేశంలో విరాజిల్లుతుంది. అమెరికాలోని వారి శిష్యులు అలాంటి సంఘాలను చాలా వాటిని స్థాపించారు. 1972లో పరమ పూజ్య శ్రీమత్ ప్రభుపాదుల వారు పాశ్చాత్య దేశాలలోని డెల్లాస్, టెక్సాస్లలో వైదిక పద్ధతిలో గురుకులాలను ఏర్పాటు చేశారు. 1972లో 3 విద్యార్థులతో ప్రారంభమైన గురుకులము 1975 నాటికి 150 మంది విద్యార్థులతో విరాజిల్లింది. ఓకే, ధన్యవాదాలు మాతాజీ, హరే కృష్ణ. కాబట్టి ఆయన వయసు ఒక రకంగా చెప్పాలంటే 69-70 సంవత్సరాల వయసు అనమాట. ఆ వయసులో వేరే మన దేశం కాని దేశం, అలాగే అక్కడ హిప్పీ అంటే వాళ్ళు చాలా విపరీతంగా డ్రగ్స్ తీసుకుని మాదక ద్రవ్యాలకు అలవాటు పడిపోయి ఉంటూ ఉంటారనమాట. ఎప్పుడు ఎవరు వచ్చి దాడి చేస్తారో కూడా తెలియదు. అలాగే వాళ్ళందరూ కూడా ఏంటి, వేరే ఒక రకంగా చెప్పాలంటే వేరే మతాన్ని అనుసరిస్తున్న వాళ్ళందరికీ కూడా కృష్ణ చైతన్యంలోకి తీసుకురావడం అంటే అది చాలా గొప్ప విషయం. అది మనం ఊహించుకోవడానికి చాలా కఠినంగా ఉంది. కానీ ఆయన అదంతా కూడా సాధించగలిగారనమాట. ఇది మనం ఇక్కడ చాలా క్లుప్తంగా అంటే చాలా విశదీకరిస్తే చాలా పెద్ద బుక్సే ఉన్నాయి, కానీ మనకు అర్థం అవడం కోసం చాలా క్లుప్తంగా ఇచ్చారు. జస్ట్ మనం దాన్ని ఇప్పుడు చూడడానికి ప్రయత్నం చేస్తున్నాము. జ్యోత్స్నా మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. శ్రీల ప్రభుపాదులు వారు భారతదేశంలో అంతర్జాతీయ కేంద్రాలను నిర్మింపజేయడానికి ప్రోత్సహించారు. పశ్చిమ బెంగాల్లోని మాయాపూర్లో శ్రీధామం అనే అంతర్జాతీయ ఆధ్యాత్మిక కేంద్రాన్ని నిర్మించ తలపెట్టారు. అతి విస్తృతమైన ఈ పథక నిర్మాణానికి చాలా కాలం పట్టవచ్చును. అది వైదిక శాస్త్ర పఠనానికి కూడా అనుకూలంగా నిర్మించబడింది. భారతదేశంలోని బృందావనంలో మహోన్నతమైన కృష్ణ బలరాముల మందిరము ఆ పద్ధతుల ప్రకారమే నిర్మించబడింది. అక్కడ ఒక అంతర్జాతీయ అతిథి గృహము కూడా నిర్మించబడింది. పాశ్చాత్యులు అక్కడ నుండి వైదిక సంస్కృతిని స్వయంగా నేర్చుకునే అవకాశం ఉంది. బొంబాయిలో ప్రధాన సాంస్కృతిక విద్యా కేంద్రం కూడా గలదు. భారతదేశంలో సుమారు 18 ముఖ్య స్థానాలలో ఇతర కేంద్రాల నిర్మాణం కొనసాగుతుంది. ఓకే మాతాజీ, ధన్యవాదాలు. కాబట్టి ఇప్పుడు ఆల్రెడీ పశ్చిమ బెంగాల్లో మాయాపూర్లో ఆల్రెడీ ఒక ఆధ్యాత్మిక కేంద్రం అనేది చాలా పెద్దదనమాట, చాలా పెద్ద టెంపుల్. అది ఆల్రెడీ కన్స్ట్రక్షన్ అనేది జరుగుతూ ఉంది. ఒక రకంగా చెప్పాలంటే చివరి దశలోకి వచ్చింది. ఇప్పుడు మనకి ఇక్కడ ఇచ్చింది ఏంటంటే అప్పుడు ప్రభుపాదుల వారి యొక్క అప్పుడున్న కాలంతో చెప్తున్నారు, కానీ ఇప్పుడు చాలా దగ్గరికి వచ్చింది, అది పూర్తవబోతూ ఉంది. అలాగే బృందావనంలో ఏంటంటే కృష్ణ బలరామ మందిరము మీలో కూడా కొంతమంది చూసే ఉంటారు. అది కూడా అక్కడ యొక్క ఏదైతే భగవంతుని యొక్క ఆధ్యాత్మిక కేంద్రంగా నిర్మించబడాలో ఆ విధంగా అది నిర్మించబడింది అనమాట.
కాబట్టి అక్కడ కూడా ఈ యొక్క పాశ్చాత్యులు అంటే వేరే దేశాల నుంచి వచ్చిన వాళ్ళు కూడా అక్కడ వైదిక సంస్కృతిని స్వయంగా నేర్చుకుంటూ ఉన్నారు ఇప్పుడు కూడా. అలాగే ముంబైలోనేమో జూహు టెంపుల్ అంటారు, అక్కడ కూడా సాంస్కృతిక విద్యా కేంద్రం కూడా ఉంది. అట్లాగే భారతదేశంలో సుమారుగా 18 ముఖ్య స్థానాల్లో ఇతర కేంద్రాల నిర్మాణం అంటే అప్పుడు జరుగుతూ ఉందని రాశారు, ఇప్పుడు ఆల్రెడీ జరిగిందనమాట. ఓకే, లక్ష్మీమాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. శ్రీల ప్రభుపాదుల వారి ముఖ్యమైన సేవ గ్రంథ రచన. దాని ద్వారా వారు ఎంతో ప్రసిద్ధిని పొందారు. వారి గ్రంథాలు ప్రామాణికత్వానికి, జ్ఞాన గంభీర్యానికి, వైశుద్ధ్యానికి పెట్టింది పేరు. అవి విద్వాంసుల చేత ఎంతగానో గౌరవించబడ్డాయి. అనేక కళాశాలల్లో, పాఠశాలల్లో ప్రామాణిక పాఠ్య గ్రంథాలుగా నిర్ణయించబడ్డాయి. వారి రచనలు 80కి పైగా భాషల్లోకి అనువదించబడ్డాయి. ప్రభుపాదుల వారి గ్రంథాలను ముద్రించి ప్రకటించడం కోసమే 1972లో భక్తి వేదాంత బుక్ ట్రస్ట్ అనే సంస్థను స్థాపించారు. అది ఇప్పుడు భారతీయ వైదిక తత్వ విషయాలపై గ్రంథాలను ప్రచురించే ప్రపంచ ప్రముఖ ప్రచురణ సంస్థగా రూపొందింది. హరే కృష్ణ. మనం చూస్తే ఇప్పుడు మీరు ఆ భక్తి వేదాంత ట్రస్ట్ అంటారు కదా, మనం బుక్ లో చూస్తే లాస్ట్ లో ఇక్కడ ఇట్లా ఉంటుంది అనమాట. ప్రతి ఒక్క ఈ బుక్ మీద ఈ సింబల్ అనేది ఉంటుంది, BVB అని, భక్తి వేదాంత బుక్ ట్రస్ట్ అన్నమాట. అది ఇప్పటికీ కూడా కొనసాగుతూ ఉంది. అలాగే అప్పట్లోనే కొన్ని ముఖ్యమైన లాంగ్వేజ్ ఏవైతే ఉన్నాయో అన్ని భాషల్లోకి వీటిని అనువదించడానికి ప్రయత్నం అనేది చేస్తూనే ఉన్నారు. ఓకే, సరోజిని మాతాజీ. అలాగే ఆయన ముఖ్యంగా గ్రంథాలను రచిస్తూనే ఉండేవాళ్ళు. ఎందుకు అంటే గ్రంథం అనేది రచించబడింది అంటే ఇప్పుడు కాకపోతే తర్వాత అయినా దాన్ని చదివి తెలుసుకుని భక్తి మార్గంలోకి వచ్చేవాళ్ళు చాలామంది ఉంటారు అనేది ఆయన యొక్క ముఖ్య ఉద్దేశం అనమాట. అందుకే ఆయన యొక్క రచనలు, ఆ బుక్స్ ఏవైతే ఉన్నాయో అందరి ఇళ్ళలోకి వెళ్ళాలి అనేది ఆయన యొక్క ఆదేశం అనమాట. సరోజిని మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, అందరికీ ధన్యవాద ప్రణామాలు. వార్ధక్యం సమీపించిన సుమారు 12 సంవత్సరాలలో శ్రీల ప్రభుపాదుల వారు ప్రపంచమంతటా 14 సార్లు ఉపన్యాస యాత్ర సాగిస్తూ 6 ఖండాలలో పర్యటించారు. అంతటి నిర్విరామ కార్యక్రమాలలో నిమగ్నులై ఉన్నప్పటికీ వారు తమ గ్రంథ రచనను కొనసాగిస్తూనే ఉండేవారు. వారి గ్రంథాలన్నిటినీ కలిపితే ఒక ప్రఖ్యాత వైదిక వేదాంత సాహిత్య సంస్కృతి గ్రంథాలయం అవుతుంది. ఓకే మాతాజీ, ధన్యవాదాలు. కాబట్టి ఆయనకి వార్ధక్యం అంటే ముసలితనం అనేది వచ్చినా కూడా సుమారు 12 సంవత్సరాల్లో ప్రభుపాదుల వారు ప్రపంచం అంతా కూడా 14 సార్లు చుట్టూ వచ్చారు. ఉపన్యాస యాత్రలు ఇచ్చారనమాట. ఊరికి తిరిగి రావడం కూడా కాదు, ఆయన ఎక్కడికి వెళ్తే అక్కడ ఆయన ఉపన్యాసాలు ఇస్తూనే ఉండేవాళ్ళు. ఎందుకంటే భగవంతుని యొక్క ఏదైతే నామ రూప గుణ లీలలు ఇవైతే ఏమున్నాయో అవి ప్రచారం అనేది జరగాలి. భగవద్గీత ప్రచారం అనేది జరగాలి, భాగవత ప్రచారం అనేది జరగాలి. కాబట్టి ఆయన ఎప్పుడు కూడా చేస్తూనే ఉండేవాళ్ళు అనమాట. అలా చేస్తూనే ఆ ఉపన్యాసాలు ఇస్తూనే ఎప్పుడు కూడా నిర్విరామంగా అటువంటి కార్యక్రమాలు చేస్తూనే ఉండేవాళ్ళు ఆయన. ఓకే, రమాదేవి మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. 1977 నవంబర్ 14వ తేదీన ఉత్తరప్రదేశ్లోని బృందావనంలో తిరోభవించే వరకు నిర్విరామంగా శ్రమించారు. ప్రపంచమంతటా 100కు పైగా ఆశ్రమాలను, మందిరాలను, సంస్థలను స్థాపించి కృష్ణ చైతన్య సంఘాన్ని అంతర్జాతీయ సంస్థగా ఇస్కాన్గా తీర్చిదిద్దారు. కృష్ణ కృష్ణ. కాబట్టి మనం చూస్తే ఏంటంటే ఆయన తిరోభవించే వరకు అంటే ఆయన ఈ లోకంలో నుంచి వెళ్లే వరకు కూడా నిర్విరామంగానే శ్రమిస్తూనే ఉన్నారు. ఆఖరికి ఆయన చివరి రోజుల్లో కూడా ఆయన ఖాళీగా ఉండేవాళ్ళు కాదు. శ్రీమద్ భాగవతం ఏదైతే రచన ఉందో దాన్ని వారి యొక్క శిష్యులకు బోధిస్తూనే ఉండేవాళ్ళు అనమాట. ఆయన ఆ యొక్క లాస్ట్ శ్వాస వరకు కూడా బోధిస్తూనే ఉన్నారు భాగవతాన్ని. అలాగే వాళ్ళ యొక్క శిష్యులు కూడా ఇప్పుడు ఏం చేస్తున్నారు, ఆయన యొక్క ఆదేశం ప్రకారము కొంతమంది దేశాలు తిరుగుతున్నారు, ఉపన్యాసాలు ఇస్తున్నారు, కృష్ణ చైతన్య యొక్క గొప్పతనాన్ని అందరికీ వివరిస్తున్నారనమాట. అందుకే ఇప్పుడు ప్రపంచమంతటా కూడా ఆశ్రమాలు, మందిరాలు, సంస్థలను స్థాపించి ఈ యొక్క ఇస్కాన్ అనే దాన్ని చాలా గొప్ప సంస్థగా తీర్చిదిద్దారు అనేది ఇక్కడ చెప్తున్నారు అనమాట. కాబట్టి
ఆయన 1977 నవంబర్ 14వ తేదీన ఉత్తరప్రదేశ్లోని ఆ బృందావనంలో ఆయన తిరోభవించారు. హరి హరి బోల్, హరే కృష్ణ. అందరికీ ధన్యవాదాలు. ఇక్కడితో మనం విరామం తీసుకుందాము. తర్వాత మనం ఈశోపనిషత్తు అనేది చూస్తాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృంद की जय. नवाचार्य श्री हरदास ठाकुर की जय. पति पावन श्री प्रभुपाद की जय. हरे कृष्ण महामंत्राన్ని की जय. श्रीमद् भगवद गीता भागवत ग्रंथाల की जय. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. श्री श्री रूप गोस्वामी की जय. उपदेशामृताనికి जय.